করি আমার ফুরিরে যেলা মারছে, ওলা যেলা এরে মারছে, ওলা শাস্তি দে। আমি আর কিচ্ছু চাই না, আমি আর কিচ্ছু চাই না, আমি এটা বিচার চাই, আমি এটা বিচার চাই, আর কিচ্ছু চাই না। হে তো আর একলা খুন করছে না, তাইলেও তো সহযোগিতা আছে। হে স্বীকারই হোক, আমার ফুরিরে কেনে মারছে, টেকার লাগি মারছে না অন্য কিছু লাগি মারছে, তো কইতে অইবো না নি হে? ওটাই আমি তার কাছে অনুরোধ করি কইরাম, আমার ফুরিরে যেলা খুন করছে, তারে ওলা আমি ফাঁসি চাই। এক সপ্তাহ আগে মানে হে ফরম টরম শত জমা দিলাইছে, বাদে বিয়ানীবাজার গেছে শনিবারে। আমার মনে হয় আমার মেয়েটারে মনে হয় হে কিচ্ছু আগেই খাওয়াই লিছে, আমার মেয়েটা হনই অজ্ঞান অইছে। আবার হে সিএনজিত আমার মেয়েটারে লই আইছে। আবার পরে আমার বইনের বাসাত গেছে, আমার বইনটা অসুস্থ, ও রাইতে আইছে, হে আমার বাসাত রইছে রাইত। আর আমার ঘরে কেউ নাই, হে ছাড়া আর কে খুন করবো? তার লগে সহযোগিতা আছে কেউ, আমি তো আর দেখছি নে, তার লগে সহযোগিতা মানুষ আছে, হে তো আমার বাসাতই, আর তো কেউ নাই আমার বাসা। আপনার বাসাত থাকে? হে মানে শ্বশুর বাড়ি আইছে, মানে তার বললো বুঝি কিতা সমস্যা, একবার কয় পেটনিক, একবার কয় বাচ্চা ডেলিভারি অইব, মানে বিভিন্ন ধরনের ইত্যাদি ইত্যাদি, মানে আমারে হে হিকাইয়ে মানে কইছে, "উফু, আমি যাইমুগা, আইছি দুদিন এলাম বেড়াইয়ে।" ও ভাইফুত তো আর ফালাইতে পারি নে, ও বিশ্বাস করি মানে তারে আমি জাগা দেছে রে, হে অতটুকু করছে। আর আমার মেয়েটা মানে জাগা ওগা লইব দে, ওটা মারছে, এ মানে পাইছে, ও বুঝছে তো তার ঘরে টেকা পয়সা আছে, হে মানে চেষ্টা করছে, হে মানে চাবিটা তার কাছে নিতে পারছে না। না পারাতে মানে হে সহযোগিতা করে আমার বাচ্চার ফুরির বাপটাকে মেডিকেল ভর্তি করছে, ও সহযোগিতা হে মারছে। আমার বউটারে ঘুমের ওষুধ খাওয়াইয়ে দুধের লগে। অনো থাকতে মানে হে দুইবার আইছে, একদিন থাকিয়া গেছে, ও একদিন আইয়ে বাদে বিকালে আবার গেছেগা হে। আর ইদিকে আইছে মানে হে এক সপ্তাহ রইছে, 6 দিন থাকিয়া 7 দিনের মাথাত হে কাম করি লিছে রাত্রে। আমরা আসলাম মেডিকেল, মেডিকেল থাকি আইয়ে দেখি আমার মেয়েটারে এই অবস্থা, কাটা ইয়ে পাইছে গলা। আসামি ধরা অইছে, অখন তো তার মুখের জবানবন্দি অখনো পুলিশে লইতা পারতাছে না, কতবার তো তারে চরচারি কররা। আমার মেয়েটা কইছে, "আম্মা, তুমি আর হোটেলো কাম করা লাগতো না, যাও, ওই আমরা ডাইল ভাত হোক আর আলু ভাজি হোক আমরা খাইমু, একটু দুই ঘর জাগা লইতে পারি, তে আর ভাড়াটি ঘরো থাকা লাগতো না আমার বাড়িতে, তুমি তো আইজ আছো, কাইল মরিও যাইতে পারো, তে আমরা তো আর বাড়ি নাই, ঘর নাই, তে একটু কষ্ট করি আমরা দুইও ভাই বোনে তুমি রুজি করি দিয়ে আমরা একটু জাগা লইলে।" ও মানে এই অ্যাডজাস্টটা মনে পাইছে, ভাইও আমার ফুরিগু তারে মানে চেষ্টা করছে, পারছে না হে চাবি নিতো, বাধ্য অইয়া হে মারাই লাগছে। মানষর বাসা বাসা কাম করছি, মানষর পানি টানছি, কইরে ফুরিরে লেখাপড়া করছি, ফুয়াটা আম্মা আমি আর পড়া লাগতো না, বইনটারে পড়াইলাম। ও পড়ছি, ফুয়াটা দিন বাইন্দা কাম করে, ফুয়াটা একটা ঘর ভাড়া, ঘর ভাড়া দেই, আর নিজেরটা মানে 2 টাকা লেখাপড়া তুলেও দেই, সহযোগিতা করে 2 টাকা জমাইছিও। ও গুণ তো লুক করে আমার মেয়েটারে মারছে। তার সামনে দুই জোড়া কানের বানাই আনছি আমি। হাতের একটা আংটি আছে, ও আংটির লগে মানে আমার প্রমাণ আছে, আমি এটা বানাই আনছি আমার দেশ থেকে।